పుత్ర పవిత్రాత్మ నామమున ఆమేన్. ప్రియమైన సహోదరి సహోదరులారా, ఈనాడు మనము ఆగమన కాలం 2వ శనివారంలో దేవుని వాక్యాన్ని గురించి ధ్యానించబోతున్నాం. మిమ్మల్ని అందరినీ కూడా ఈ వాక్యము ఆలకించి తరించవలసిందిగా కోరుతున్నాం. ముందుగా ఈరోజు మెక్సికోలో వడలుపి అనేటటువంటి మాత పండుగను కొనియాడుతున్నారు. మెక్సికోలో 500 సంవత్సరాల క్రితం ఆగమన కాలంలో ఊదా రంగు పూలు పూయటం మరియమ్మ గారు చేసిన అద్భుతం. అంటే చలికాలంలో ఊదా రంగు పూలు పూయవు. అయినా మరియమ్మ గారు ఒక భక్తునికి దర్శనమిచ్చి ఊదా రంగు పుష్పాలు పుష్పించేటట్టుగా చేసి వారు దేవుని నమ్మేటట్టుగా ఆరాధించేటట్టుగా చేశారు. ఆ పండుగను కొనియాడతారు. అక్కడ మెక్సికోలోనే కాకుండా మరియమ్మ గారి యొక్క పుణ్యక్షేత్రాలు ప్రపంచమంతా ప్రజలు చేరి ఆ మాతను ప్రార్థించి అద్భుతాలు చూస్తున్నారు. ఎన్నో అద్భుతాలు చూస్తున్నారు. అయితే మనం ఈనాటి వాక్యంలో అంతకంటే రెట్టింపుగా అద్భుతాలు చూడబోతున్నాం. చాలా శక్తివంతమైన, మహిమాన్వితమైన, మహోన్నతమైన దేవుని యొక్క శక్తిని గురించి తెలుసుకోబోతున్నాం. అదేంటంటే ఈనాటి మొదటి పట్టణం సిరాకు పుత్రుడైన యేసు జ్ఞాన గ్రంథం 48వ అధ్యాయంలో ఏలియా ప్రవక్తని గురించి తెలుపుతున్నారు. ఏలియా ప్రవక్త 3 సార్లు అగ్నిని కురిపించాడు. ఏలియా ప్రవక్త అగ్నిరథం మీద పరలోకానికి ఎక్కిపోయాడు. ఏలియా ప్రవక్త వచ్చినప్పుడు ఆయన చేసినటువంటి అద్భుతాలు, ఆయన ప్రజలను సిద్ధపరిచినప్పటికీ ప్రజలు ఆయనను హింసించారు, అవమానించారు, కష్టాలు పాలు చేశారు. వారితో పాటు ప్రజలతో పాటు అహాబు రాజు, జెజబెల్ రాణి క్రూరంగా కర్కశంగా ఆయనను హింసించి అవమానించి కష్టాలు పాలు చేశారు. ఏలియా ప్రవక్త దేవుని యొక్క శక్తిని కలిగి ఉన్నాడు. అయితే అహాబు రాజు ఆయనను తృణీకరిస్తున్నాడు. అంతకంటే ఇంకెక్కువగా జెజబెల్ రాణి 400 మంది అబద్ధ ప్రవక్తలను పోషించి వాళ్ళందరూ కూడా దేవుని ప్రజలు విగ్రహారాధనలో పడేటట్టుగా సహాయపడి దేవునికి వ్యతిరేకంగా పాపం కట్టుకోవడం ద్వారా దేవుని కోపం వచ్చి ఆ ప్రాంతంలో 3 సంవత్సరాల 6 మాసాలు కరువు వచ్చేటట్టుగా చేశారు. ఆ కరువు వచ్చినప్పుడు వీళ్ళకి ఏమీ దొరకలేదు. అప్పుడు చివరికి ఆ కార్మెల్ పర్వతం పైన ఏలియా ఒక సవాలు విసిరాడు. మీరు అబద్ధ ప్రవక్తలుగా కట్టెలను పేర్చి నీళ్లు పోసి ప్రార్థన చేయండి, మీరు గెలుస్తారో నేను గెలుస్తానో చూద్దామని చెప్పాడు. అయితే వాళ్ళ ప్రార్థన దేవుడు ఆలకించలేదు. చివరికి ఏలియా ప్రవక్త చేతులు పైకెత్తి ప్రార్థన చేసి ఆకాశము నుంచి పరలోకాన్ని దహించి వేసి ఆ బలిని అంగీకరింపజేసింది. అంటే ఏలియా ప్రవక్త ఇలాంటి అద్భుతం కనుక చేయకపోతే ఆయన అక్కడే ముక్కలుగా నరికేవారు. 400 మంది అబద్ధ ప్రవక్తలు, అహాబు రాజు, జెజబెల్ రాణి వాళ్ళందరూ కూడా అక్కడే ఆయనను చంపేవాళ్ళు. కానీ దేవుని ప్రార్థన చేయగా ఆకాశం నుండి అగ్ని ఆ బలిపీఠంపై ఉన్నటువంటి దానిని దహించి వేయబడింది. అంటే ఆయన ఎన్ని అద్భుతాలు చేసినా అగ్నితో కూడినటువంటి వాక్కులు, శక్తివంతమైన దైవ వాక్కులు, దైవ ప్రజలను సిద్ధపరిచి దేవుని వైపుకు నడపడానికి ప్రయాసపడినా ప్రజలు హింసించారు, కష్టాలు పెట్టారు. మరి అహాబు రాజు, జెజబెల్ రాణి కష్టాలు పెట్టారు. అయితే మనము ఈనాటి కీర్తన గ్రంథంలో చూసినట్లయితే ఆ కీర్తన గ్రంథంలో విలాప వాక్యాలు, అంటే యెరూషలేములో ఊచకోత కోయబడింది, వాళ్ళ దేవాలయం అపవిత్రపరచబడింది, వాళ్ళు బానిసలుగా క్రీస్తు పూర్వం 587వ సంవత్సరంలో నెబుకద్నెజర్ కాలంలో వారు బాబిలోను ప్రవాసానికి కొనిపోబడ్డారు. అది ఈనాటి కీర్తనలో విలాప వాక్యాలు. మనం ఎలా కరోనా కాలంలో విలాప వాక్యాలు పలుకుతున్నాము. ఎంతోమంది ఉద్యోగం లేక, డబ్బు లేక, ఆధారం లేక ఆత్మహత్యలు చేసుకుంటూ ఎన్నో కష్టాలు పడుతున్నారు. అయ్యా వచ్చి మమ్మల్ని రక్షించండి అంటే ఈ ఆగమన కాలంలో ఈ కష్టాల్లో కూడా దేవునికి మొరపెడితే, ప్రార్థన చేస్తే ఆయన వింటాడు, ఈ కష్టాలు తొలగిస్తాడు అనేది ఈ ఆగమన కాలంలో కీర్తనాకారుడు ద్వారా మనం తెలుసుకోవాల్సినటువంటి అంశం.
ఇకపోతే ఈనాటి సువార్తలో ఒక సంక్లిష్టమైనటువంటి ఒక సంఘర్షణాత్మకమైనటువంటి ఒక సందేశము. ఒకటి, ఏలియా ప్రవక్త వచ్చాడు అనేటటువంటిది ఒకటైతే, వస్తాడు అనేటటువంటిది ఇంకొకటి. మరి అప్పుడు భక్త యోహాను దగ్గరకు వచ్చి 1వ అధ్యాయం యోహాను 17వ వచనంలో నువ్వు ఏలియావా అని అడుగుతారు. అంటే ఈయన ఏలియా ఎలా అగ్నితో వాక్కులు, దేవుని యొక్క వాక్కులు అగ్ని వర్షంతో కురిపించినట్టుగా శక్తివంతంగా కురిపించాడో అలా మాట్లాడటం ద్వారా ఓహో ఈయన ఏలియా, నువ్వే ఏలియావా అని అడిగితే నేను కాదు అని చెప్పాడు. కానీ ప్రభు లెక్క ప్రకారం ధర్మశాస్త్రంలో ఆయన ఏలియా వస్తాడు, చక్కదిద్దుతాడు అని చెప్పి ఉన్నది. అని ఏమిటి అని అడిగితే ప్రజల యొక్క అభిప్రాయం ఏంటంటే ఆ ఏలియా ఒకరు, ఈ బప్తిస్మ యోహాను ఇంకొకరు. ఆ సందర్భం ఒకటి, ఈ సందర్భం ఒకటి అని రెండు వేరువేరుగా తికమకపడుతూ ఉన్నారు. కానీ ప్రభు చెప్తున్నాడు రెండు ఒకటే, ఇద్దరు వ్యక్తులు కూడా ఒకటే. ఆయన ఆత్మ, ఆయన పవిత్రాత్మ ప్రేమాగ్ని జ్వాలలతో దేవుని వాక్కును ఎలా శక్తివంతంగా బోధించాడో, ప్రజలు మారు మనసు పొందాలని దేవుని వైపు తిరగాలని బోధించాడో, అలాగే ఆ ఆత్మ, ఆ స్వభావమే ఏలియా ఆ బాప్తిస్మ యోహానులో ఉన్నాడు. అందువలన ఏలియా బాప్తిస్మ యోహానులోనే వచ్చాడు అన్న సూచనగా ప్రభు చెప్తున్నాడు. అంటే బాప్తిస్మ యోహాను కూడా ఎంత ఆయన కర్ణ కఠోరమైన తపస్సు చేసి ప్రార్థన చేసి బోధించినప్పటికీ సద్దుకైలు, పరిజయులు ఆయనను హింసించారు, అవమానించారు. హేరోదు రాజు కూడా పాపం కట్టుకున్నారు. వాళ్ళందరూ ఆయనను అన్యాయంగా శిక్షించి హింసించి హత్య చేశారు. అంటే ఈనాటి సువార్తలో ఏం తెలుపుతున్నారంటే ప్రభువు తాబోరు పర్వతం పైన మారురూపం దాల్చిన తర్వాత వీళ్ళు అనుకున్నారు ఈ మహిమలోనే మనం ఉందాం, ఆనందంగా హాయిగా ఎల్లకాలం అనుకున్నారు. కానీ ప్రభు అపోస్తులకు ఇలా తర్ఫీదు ఇచ్చాడు. ఏలియా కాలంలో ఆయన ఎలా బోధించినప్పటికీ ఆయనను ఎలా ప్రజలు హింసించారో, అవమానించారో, కష్టపెట్టారో, అలా సిలువ వచ్చిందో, బాప్తిస్మ యోహాను ఎలా బోధించాడో, ఎలా ఆయన అద్భుత శక్తులు ఇద్దరు సమానంగా చేసినప్పటికీ ఆ బాప్తిస్మ యోహాను హింసించారో, అలాగనే నన్ను కూడా నేను ఎన్ని అద్భుతాలు చేసినా ఈ మహిమ, తాబోరు పర్వతం పైన మహిమ, అదే మహిమ పూజ బలిలో చూస్తారు. అయినప్పటికీ కూడా వీళ్ళు ఆగమన కాలంలో సిద్ధపడరు, నన్ను ఇంకా ఎంత అవమానిస్తారు, కష్టపెడతారు అనేటటువంటి భావనతో ప్రభు అపోస్తులను సిద్ధం చేస్తూ ఈ మహిమ ఇక్కడ ఉండడం, మనం కిందకి వెళ్ళి మరణించి ఉత్థానం అవడం అగత్యము, నన్ను హింసిస్తారు అని చెప్తున్నారు. అంటే అక్కడ ఏలియా ప్రవక్తను ఎలా ఆయన ఎంత అద్భుతాలు చేసినా, పరలోకాన్ని నుంచి అగ్ని కురిపించిన అగ్నివాక్కులు మనుషుల హృదయాలను దహించి వేసి పాపాలు పరిహరింపబడి పవిత్రపరపబడే విధంగా బోధించినా ప్రయోజనం శూన్యం, హృదయ పరివర్తన కలగపోగా వారందరూ విగ్రహారాధనలో పడిపోయారు. భక్త యోహాను కాలంలో కూడా, బాప్తిస్మ యోహాను కాలంలో కూడా అలాగే జరిగింది. అలాగే మనం ఈనాటి కాలంలో కూడా, ఆగమన కాలంలో ప్రభు ఎంత మహిమతో వచ్చినప్పటికీ మనము అంత ఎక్కువగా సిద్ధపడము అని అర్థం. అంటే ఏలియా ప్రవక్త కానీ, భక్త యోహాను కానీ వారి యొక్క వాక్కులు ఎంతో శక్తివంతమైనవి, పవిత్రాత్మ ప్రేమాగ్ని జ్వాలతో ఉన్నవై, ఆ ప్రభు కూడా తాబోరు పర్వతం పైన మారు రూపం, దివ్య రూపం దాల్చడం, మనం పూజ బలిలో పాల్గొన్నప్పుడు మారు రూపం చెందేటట్టుగా, మారు మనసు పొందేటట్టుగా అవకాశాలు ఉన్నప్పటికీ ప్రజలు మారు మనసు పొందరు, నన్ను సిలువ వేస్తారు, అవమానిస్తారు, హింసిస్తారు అనేది ఈనాటి వాక్యం ద్వారా తెలుసుకుంటున్నాం. కాబట్టి మనము ఆ ప్రభు యొక్క ఆగమన కాలంలో మనం ఆ ప్రభు మహిమను కొనియాడబోతున్నాం. ఆయన మహోన్నతుడని, అద్భుత శక్తులు కలిగిన దేవుడని, ఏలియా సమయంలో ఎలా దైవ శక్తిని ప్రదర్శించారో, ఆ బాప్తిస్మ యోహాను కాలంలో ఎలా దేవుని యొక్క శక్తిని ప్రదర్శింపజేశారో, యేసు ప్రభు కాలంలో చేశారో, అలాగే ఈనాడు పూజ బలిలోను, ప్రతి దేవద్రామానంలోను, మన జీవితాల్లోనూ ప్రభు అలా పవిత్రాత్మ ప్రేమాగ్ని జ్వాలలతో మన హృదయాలను రగిలించి ఆ వాక్యం ద్వారా మనం కదిలింపబడి మారు మనసు పొంది ఈ లోక ఆశల నుండి దేవుని వైపుకు తిరిగి ఆ ప్రభు యొక్క మహోత్సవము, ఆ క్రిస్మస్ జన్మదినం ఘనంగా కొనియాడాలంటే మారు మనసు పొందాలి, ఈ లోక వాంఛలకు మరణించాలి. ఏలియా
మరియు బాప్తిస్మ యోహానుల యొక్క బోధన మనకు ఎంతో ఆదర్శంగా ఉండాలి. అప్పుడే ఈ క్రిస్మస్కు మనం ఎంతో ఎదురు చూచి కొనియాడటం ద్వారా దేవుని మహిమపరచిన వాళ్ళం అవుతాం. దేవుని ఉగ్రతను, దేవుని యొక్క ఆగ్రహాన్ని, కోపాన్ని తప్పించిన వాళ్ళం అవుతాం. అందువలన ప్రార్థన చేసి ప్రజలందరూ కూడా ఆగమన కాలంలో సిద్ధపడి ఆయన రాక కొరకు ఎదురు చూసి ఆయన్ని ఆహ్వానించి భక్తితో మనము ఈ క్రిస్మస్ను జరుపుకోవడానికి సిద్ధపడదాం. ఆయనను మన హృదయాల్లోనికి ఆహ్వానించుదాం. దేవుని ప్రార్థించుదాం. సర్వశక్తి గల సర్వేశ్వర, ఇప్పుడు గారు విన్నటువంటి వాక్యము ఏ సాతాను ఎత్తుకొని పోకుండా వారి హృదయములో భక్తి, విశ్వాసము ఈ ఆగమన కాలంలో వారు సిద్ధపడినట్లుగా మీ యందు భయభక్తులు, విశ్వాసము కలిగి యోషయా ప్రవక్త పలికినట్టుగా ఒక కన్య గర్భాన ఆయన జన్మిస్తాడు, రక్షకుడు వస్తాడు. అహాబు కాలంలో ఏలియా ప్రవక్త కూడా ఆయన నీకు ఒక గుర్తు కోరుకో అని కోరినప్పటికీ ఆయన అందుకు అంగీకరించడు. అయినా మేము కూడా మీరు మమ్మల్ని ఎన్నో అద్భుతాలు కోరుకోమని చెప్తున్నప్పటికీ మేము విశ్వాసంతో మీ మీద ఆధారపడక లోక ఆశలు, లోక వ్యామోహాలలో, లోక శక్తులలో ఆధారపడుతున్నాం. స్వామి, మమ్మలను మన్నించి మా పాపంలో పరిహరించి మా మనసులు, హృదయాలు మీ మీద లగ్నమగునట్లుగా మీ యొక్క రాకకు మేము సిద్ధపడి మేము ఆహ్వానించి మీ యొక్క బహుమానమును, మీ యొక్క ఆనందమును మేము పొందగలట్లు మమ్మల్ని ఆశీర్వదించండి. పితా, పుత్ర, పవిత్రాత్మ నామమున ఆమేన్. దేవుడు మిమ్మందరినీ దీవించుగాక. ఆమేన్.